జై శ్రీ కృష్ణ అందరికి. ఈరోజు మనము శివ పంచాక్షర నక్షత్రమాల స్తోత్రంలో శ్లోకం 25. ఈ శ్లోకం 25కు పూర్వాభాద్ర నక్షత్రం పేరు. పూర్వాభాద్ర. భుక్తి ముక్తి దివ్య భోగదాయినే నమః. శక్తి కల్పిత ప్రపంచ భాగినే నమః శివాయ. భక్త సంకటాపహార యోగినే నమః శివాయ. యుక్త సన్మన సరో యోగినే నమః శివాయ. ఇప్పుడు పదాలు చూస్తాము. భుక్తి ముక్తి దివ్య భోగ దాయినే నమః శివాయ. శక్తి కల్పిత ప్రపంచ భాగినే నమః శివాయ. భక్త సంకటాపహార యోగినే నమః శివాయ. యుక్త సన్మన సరోజ యోగినే నమః శివాయ. భుక్తి ముక్తి దివ్య భోగ. భుక్తి ముక్తి దివ్య భోగ. భుక్తి ముక్తి దివ్య భోగ దాయినే నమః శివాయ. దాయినే నమః శివాయ. దాయినే నమః శివాయ. శక్తి కల్పిత ప్రపంచ. శక్తి కల్పిత ప్రపంచ. శక్తి కల్పిత ప్రపంచ భాగినే నమః శివాయ. భాగినే నమః శివాయ. భాగినే నమః శివాయ. భక్త సంకటాపహార. భక్త సంకటాపహార. భక్త సంకటాపహార యోగినే నమః శివాయ. యోగినే నమః శివాయ. యోగినే నమః శివాయ. యుక్త సన్మన సరోజ. యుక్త సన్మన సరోజ. యుక్త సన్మన సరోజ యోగినే నమః శివాయ. యోగినే నమః శివాయ. యోగినే నమః శివాయ. భుక్తి ముక్తి దివ్య భోగదాయిని నమః శివాయ. భుక్తి ముక్తి దివ్య భోగదాయినే నమః శివాయ. శక్తి కల్పిత ప్రపంచ భాగినే నమః శివాయ. శక్తి కల్పిత ప్రపంచ భాగినే నమః శివాయ. భక్త సంకటాపహార యోగినే నమః శివాయ. భక్త సంకటాపహార యోగినే నమః శివాయ. యుక్త సన్మన సరోజ యోగినే నమః శివాయ. యుక్త సన్మన సరోజ యోగినే నమః శివాయ. ఇప్పుడు ఫుల్ శ్లోకం చూస్తాము. భుక్తి ముక్తి దివ్య భోగ దాయినే నమః శివాయ. శక్తి కల్పిత ప్రపంచ భాగినే నమః శివాయ. భక్త సంకటాపహార యోగినే నమః శివాయ. యుక్త సన్మన సరోజ యోగినే నమః శివాయ. శ్లోకం నంబర్ 26. ఇది వచ్చి ఉత్తరాభాద్ర నక్షత్రం. ఇది అంతకాంతకాయ పాప హారిణే నమః శివాయ. శంతమాయ దంతి చర్మ ధారిణే నమః శివాయ. సంతతాశ్రిత వ్యథా వితారిణే నమః శివాయ. జంతు జాత నిత్య సౌఖ్యకారిణే నమః శివాయ. అంతకాంతకాయ పాప అంతకాంతకాయ పాప అంతకాంతకాయ పాప హారిణే నమః శివాయ. హారిణే నమః శివాయ. హారిణే నమః శివాయ. శంతమాయ దంతి చర్మ శంతమాయ దంతి చర్మ శంతమాయ దంతి చర్మ ధారిణే నమః శివాయ. ధారిణే నమః శివాయ. ధారిణే నమః శివాయ. సంతతాశ్రిత వ్యథావి సంతతాశ్రితౌ యథావి సంతతాశ్రితౌ యథావి ధారిణే నమః శివాయ. ధారిణే నమః శివాయ. ధారిణే నమః శివాయ. జంతు జాత నిత్య సౌఖ్య జంతు జాత నిత్య సౌఖ్య జంతు జాత నిత్య సౌఖ్య కారిణే నమః శివాయ. కారిణే నమః శివాయ. హరిణే నమః శివాయ. అంతకాంతకాయ పాప హారిణే నమః శివాయ. అంతకాంతకాయ పాపహారిణే నమః శివాయ. శంతమాయ దంతి చర్మ ధారిణే నమః శివాయ. శంతమాయ దంతి చర్మధారిణే నమః శివాయ. సంతతాశ్రిత వ్యథా విదారిణే నమః శివాయ. సంతతాశ్రితౌ యథా విదారిణే నమః శివాయ. జంతు జాత నిత్య సౌఖ్యకారిణే నమః శివాయ. జంతు జాత నిత్య సౌఖ్యకారిణే నమః శివాయ. అంతకాంతకాయ పాప హారిణే నమః శివాయ. శంతమాయ దంతి చర్మ ధారిణే నమః శివాయ. సంతతాశ్రిత వ్యథా విదారిణే నమః శివాయ. జంతు జాత నిత్య సౌఖ్యకారిణే నమః శివాయ. ఇప్పుడు మనము శ్లోకం నంబర్ 27, ఇది రేవతి నక్షత్రం. శూలినే నమో నమః కపాలినే నమః శివాయ. పాలినే విరించి ముండమాలినే నమః శివాయ. లీలినే విశేష మాలినే నమః శివాయ. శీలినే నమః పుణ్యశాలినే నమః శివాయ. శూలినే నమో నమః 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 కపాలినే నమః శివాయ. కపాలినే నమః శివాయ. कपालिने नमः शिवाय। पालिने विरिञ्चि मुण्ड। पालिने विरिञ्चि मुण्ड। पालिने विरिञ्चि मुण्ड। मालिने नमः शिवाय। मालिने नमः शिवाय। मालिने नमः शिवाय। लीलिने विशेषरुण्ड। लीलिने विशेषरुण्ड। लीलिने विशेषरुण्ड। मालिने नमः शिवाय। मालिने नमः शिवाय। मालिने नमः शिवाय। शीलिने नमः प्रपुण्य। शीलिने नमः प्रपुण्य। शीलिने नमः प्रपुण्य। शालिने नमः शिवाय। शालिने नमः शिवाय। शालिने नमः शिवाय। शूलिने नमो नमः कपालिने नमः शिवाय। शूलिने नमो नमः कपालिने नमः शिवाय। पालिने विरिञ्चि मुण्डमालिने नमः शिवाय। पालिने विरिञ्चि मुण्डमालिने नमः शिवाय। लीलिने विशेषरुण्डमालिने नमः शिवाय। लीलिने विशेषरुण्डमालिने नमः शिवाय। शीलिने नमः प्रपुण्यशालिने नमः शिवाय। शीलिने नमः प्रपुण्यशालिने नमः शिवाय। शूलिने नमो नमः कपालिने नमः शिवाय। पालिने विरिञ्चि मुण्ड मालिने नमः शिवाय। लीलिने विशेषरुण्ड मालिने नमः शिवाय। शीलिने नमः प्रपुण्यशालिने नमः शिवाय। शूलिने नमो नमः कपालिने नमः शिवाय। पालिने विरिञ्चि मुण्डमालिने नमः शिवाय। लीलिने विशेषरुण्डमालिने नमः शिवाय। शीलिने नमः प्रपुण्यशालिने नमः शिवाय। नमः शिवाय। नमः शिवाय। నమః శివాయ. అలా 3 సార్లు చెప్పి ఆపాలి. చెప్పండి. నమః శివాయ. నమః శివాయ. నమః శివాయ. జై శ్రీకృష్ణ. నేను మీ వాణి సత్యాని, శ్రీ విష్ణు పరివార్ ఛానల్ నుంచి. ఈ రోజుతో మన శివ పంచాక్షర నక్షత్రమాల స్తోత్రం కంప్లీట్ అయిపోయిందండి. మీ అందరికీ కూడా చాలా వీలుగా ఉంది అని భావిస్తాను నేను నేర్చుకోవడానికి. మీ అందరికీ నచ్చితే కనుక తప్పకుండా లైక్ చేయండి అమ్మా, అలాగే సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. ఉంటాను మరి, మరిన్ని స్తోత్రాలతో మీ ముందుకు వస్తాను. Thank you.